끝이 없어라. 예, 선생님, 박인이 오랜만에 들어봤네요. 박인이 노래도 옛날에 들어봤어? 예. 저것도 꽤 오래전에 나왔던 가수 같은데. 네, 저도 좀 됐습니다. 아니, 예전에 제가 오디오로 해가지고 아는 분이 있는데, 부천에 사장님이 계신데, 박인이하고 은희를 되게 좋아하시더라고요. 은희의 꽃반지 끼고, 예. 박인이 또 유명한 게 많죠. 방랑자요, 뭐 이런 거. 그 동시대에 나왔던 노래들이지, 전부. 예. 은희의 꽃반지 끼고도 되게 좋았는데, 그래서 선생님한테 아까 은희 없냐고. 찾아봐야 되고. 예. 또 이런 거 쪽은 좀 신경 써서 음반도 좀 찾고. 예. 또 그 가요반색이라는 그 음반 있잖아. 예. 그게 무척 여러 질이 있어. 근데 그쪽으로 요새 누가 음반을 엄청나게 고가로 내놨더라고. 가요 반색이가요? 가요 반색이 그쪽 음악인데. 네. 뭐 그런 건 뭐 관계 없는 거니까. 네. 우리 매니어들이 좋아하는 노래. 예. 그런 거 한두 곡 찾아서 이렇게 보내드리면 좋고. 지금 일단은 선생님이 턴테이블을 이제 시험 삼아 지금 돌리고 있는 거잖아요. 그렇지. 먼저 번에 회전이 엄청 고속 회전을 했는데, 네. 이분이 이 턴테이블을 그동안 쓰지 않았던 것 같은 생각이 들어. 네. 그래, 이제 근데 이게 보니까, 네. 이게 바늘이, 저 암대 자체를 뒤를 좀 낮춰줘야 되는데, 지금 저거 조정할 수가 없잖아. 왜요? 뒤가 이 바늘 위치를 보니까, 수평보다 조금 뒤를 낮춰줘야 되겠어. 바늘이. 근데 뭐 지금 당장 그게 어떻게 할 수 있는 건 아니고. 네. 선생님은 박인이 하면 어떤 노래가? 글쎄, 난 기억에 남는 건 지금 막 들었던 것 같은 거. 예, 모닥불? 뭐 그런 건 기억에 남는 음악 노래인데. 예. 박인이 노래 한 편, 박인이, 은희 또 누구지? 그 또래들 음악이 있었잖아, 왜? 제가 그 또래는 아닙니다. 선생님. 지금, 박인이 모닥불 하니까 모닥불 피울 때가 이제 곧 온 것 같습니다, 선생님. 근데 저 노래 부른 가수들이 예. 요즘 그 가수들 얼굴 보면 뭐 죄다 뜯어 고쳤는지 전부 그냥 눈은 쌍꺼풀하고 뭐 얼굴들이 이상하잖아. 박인이나 저런 가수들 얼굴을 보면 참 그 마누라하고도 내가 그런 얘기를 했어. 한국 부인의 기본적인 얼굴이다. 그래요? 다시 한번 얼굴 한번 볼까요? 그래서 내가 참 정이 가는 뭐 요새 텔레비에 나오는 애들처럼 이쁘고 뭐 화려하고 그렇지는 않지만 상당히 정이 가는 얼굴이다. 근데 그 얘기는 뭐 어저께 한 것도 아니고 오늘 낮에 했다니까. 텔레비에 딱 박인이 하면은 저는 이제 박인이나 뭐 은이나 뭐 그 당시 노래 들어보면은 좀 지금 노래와는 다르게 좀 서정적이다. 그런 느낌. 저는 이제 뭐 그 시대는 아니지만 그 시대는 아니지만 오히려 저는 그 시대에 태어났더라면 더 좋았을 것을. 그렇지. 그런 생각이 좀 간혹 들어요. 저는. 왜냐하면 지금 저런 노래를 듣고 우리가 듣고 더 공감할 수 있는 사회적 분위기, 내 나이하고 매칭 관계 그런 걸로 보면 참 지금 전애들이 지금 나이가 몇 살이나 됐을까? 50 중반 됐을까? 60 넘지 않았을까요? 60 넘었을까? 70년대 가수잖아요.
벌써 그렇게 됐나? 네, 저 70년대 가수면은 제가 태어날 때 막 태어나서 예, 약간 예, 좀 그 시절엔 그래도 한 세월을 노래 잘해준 가수들이지. 예, 60, 70 정도 되셨겠네. 저분도. 저 사람들 그 송창식 씨 그 후예들 아닌가? 연대가? 송창식보다 더 나중에 좀 더 먼저 아닌가요? 난 나중 같아. 왜냐면 송창식 씨가 저 중학교 때 나왔거든요. 그러니까 이게 70년대니까 저는 80년대 중학교 다녔으니까. 80년대. 근데 나는 기억에 송창식 씨보다 오히려 좀 나이가 어린 걸로 기억이 되고 있고. 예. 여긴 제주 연월일이 없어, 그치? 그러네. 이 박인희 같은 이 얼굴을 봐봐. 네. 상당히 그 깔끔하잖아, 그치? 네. 뭐 이쁘고 뭐 이런 거 하지 말고 네. 깔끔한 참한 느낌. 저도 제가 봐도 참한 느낌. 예. 전형적인 한국 여인의 얼굴이잖아. 예. 이게 얼마나. 요새 애들은 전부 뒤집어 놔갖고. 요즘 애들 보면은, 모르겠습니다. 문신이 뭐 나쁘고 좋고를 떠나서 아주 이쁜 애가 되게 이쁘장한 애가 이렇게 걸어 다니는 걸 봤는데, 반바지 입었을 때요, 그때. 근데 밑으로 완전히 다 문신이, 한 번으로 된 문신이, 예를 들어서, 예. 엄마도 쌍꺼풀 있고, 아버지도 쌍꺼풀 있으면 어린 애를 낳잖아. 예. 그럼 쌍꺼풀 있는 애가 나오는 게 원칙이잖아. 예. 근데 아빠는 성형수술은 얼굴이 아니거든? 예. 엄마는 했는데 해가지고 보니까 애는 쌍꺼풀이 아니야. 예. 그럼 이건 내 새끼 아니라고 나오면 어떻게 되는 거냐? 그거 어떻게 죽여 살려, 어떻게. DNA 검사하고 그래야 되나? 그거. 한번 그게 사회적인 물의가 일어날 만한 가치도 있어. 근데, 솔직히, 모델을 얼굴 보고 뽑지, 표지 모델 같은 얼굴 보고 뽑으니까, 뭐 그런 것도 어느 정도는 이해를 해야죠, 성형에 대해서. 예. 아니, 근데, 어느 정도, 지금 좋은 말이야. 그 어느 정도의 한계가 어디까지인지, 전부 다 뒤집어 놨다니까, 그래? 나 이게. 선생님도 뒤집으세요. 전부 다 뒤집어 놔. 그러니까 이게, 참, 우리 며느리를 얼마나 뒤집었을까? 에? 그것도 뭐죠? 알겠습니다. 아니, 이뻐지고 싶어 하는 그 여인의 마음을 이해 못하는 건 아니지만, 너무 보편화가 돼 있어. 그러다 보니까, 이제 지금 할머니들도 쌍꺼풀 하고 다녀. 그렇구나. 오랜만에 또 추억의 말씀을. 그럼 다 그게 우리 살아오는 생활의 변화, 뭐 이런 얘기야. 다. 뭐 어느 정도 다 인정하고 들어가야죠. 누구를 욕하고 뭐 이러는 것보다, 너무 급하게 변해가니까, 늙은이는 적응이 안 되는 거지. 알겠습니다, 선생님. 이제, 오늘은 음악은 이만 듣고, 이제 또 턴테이블 리뷰를 좀 해주셔야죠. 그럴까? 예, 감사합니다. 일단, 턴테이블 이거 끄고, 이 회전을 한번 좀 찍어줘. 감사합니다, 선생님. 네. 가만히 있거라.